이 쪽 제가 너무 마지막에 왔나요? 그러면 여기서 다음 곡 연습해볼까요? 제가 생각했을 때 아마 가장 많은 분들이 사랑해주셨던 곡이 아닐까 싶은데 버블팝 좋아해요? 여름에 가장 잘 어울리는 곡이라고 생각해요 개인적으로 많이 사랑을 받아서 더 애착이 가는 곡이기도 하고 다같이 불러보고 싶은데 괜찮아요? 너에게 날 음 싫어 다시 한 번 더 너에게 날 맞추지 마 나에게도 거품처럼 거짓말 거짓말을 거짓말을 있는 그대로 생각해봐 보이는 대로 날 바라봐 저 거품처럼 거짓말을 거짓말을 거짓말 아니 우리 우리 안무팀 오빠들이 나한테 쌓인 게 많았네 아니 효성오빠 효성오빠 효성오빠라고 저희 안무팀 비주얼오빠예요 오빠 저도 이거 한 번 써봐도 돼요? 아 진짜 위로? 아 이렇게 이렇게 아 이렇게 하는 거였구나 나 처음 알았네 아무튼 아무튼 자 이쪽도 버블팝 연습 한번 해볼까요? 네 너에게 날 맞추지 마 나에게도 따라지 마 거품처럼 sing it 버블버블버블바 버블버블바 버블버블바 잘한다 잘한다 자 마지막에 맨 끝에 저기 또 우리 안무팀 옥선오빠가 아 오빠 머리 빠지면 안 되니까 비싼 거니까 응? 나 입생 발랐어요 입생 입생 요즘 나온 그거 바르고 있어요 워터 아 너무 추워요? 아 나도 추워 자 이어서 이쪽도 연습해볼게요 어? 근데 저기 또 몸 좋은 오빠들이 계신 줄 몰랐네 아 여기서 연습해야겠다 자 너에게 날 맞추지 마 나에게도 따라지 마 거품처럼 거짓 마 sing it 버블버블바 버블버블바 잘한다 있는 그대로 생각해봐 보이는 대로 날 바라봐 저거 거품처럼 거짓 마 거짓 마 버블버블바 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 자 우리 몸 좋은 오빠들이랑 신나게 마지막 곡 버블팝 놀아봅시다 버블바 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 버블ła 날 바꾸려 하지마 아니면 차라리 닿는 사람 하나 우 우 우 우SO 두 갈대지마 우 우 우 우SO Environment 빠ful게 나가서 넣으면 좀 어때 어쩌나 전화 안 받으면 어때 우 우 우 우 해이 왜 자꾸 그래 너 나를 모르지 Ball See 너에게 날 맞춰지 마 널에게 날 바라지 마 나 Voy 그 melody처럼 거짓말을 predict 바보드 바보드 파 바보드 파벅 보이는 그대론 생각해 Guard 보이는대로 날 바라봐 shop 여품처럼 커진 맘을 XD 바보드 딯 wow wow 팝팝팝팝팝팝팝 무슨 일이 없어 갱권라 연락권 좀 써줘 너나 잘해 헤이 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 바비바비밤 우우우우우우 웃다가 가끔 부르라면 어때 주차가 갑자기 싫어진 어때 우우우우우우 왜 참고 그래 너 나를 모르니 자 이제 부르냐 너에게 날 맞추지 마 나에게 더 바라지 마 부품처럼 커진 마 베보빠바 확 dancing dos 걸친 바비바 Synd gym 인위 tienen 그대로 생각해봐 보이는 대로 날 바라봐줘 rires 베보빠바 거짓말을 너에게 날 맞추지마 나에게 더 바라지마 거품처럼 커진 맘을 바보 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 팝 바보 바보 팝 보이는 그대로 생각해봐 보이는 대로 날 바라봐 거품처럼 커진 맘을 바보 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 팝 바보 바보 팝 고마워요 즐거운 시간 보내요 안녕